สวัสดีเจ้า วันนี้เงอะงะจะปาไปเก็บดอกงิ้วเจ้า สวัสดีเจ้า วันนี้ง่องแง่งก็จะปากั๋นไปเก็บดอกงิ้วนะเจ้า จะไปเก็บดอกงิ้วสีแดง สีแดงงามขนาดเลย อันไปกั๋นเลย เจ้า ไปเลยเจ้า ไปมา ไป อันนี้เฮาจะปาไปดอกงิ้วเจ้า ดอกงิ้วต้นมันสูงนะ กิโลละ 300 นะ ก่อน เอาก็เก็บหลายๆ จ้ะ ตรงนี้ต้นงานเจ้า ต้นงาน ไปฮับจ๊อบข้าวโพดข้าวโพดแล้วเนาะ นี่ก็เจ้ามันเจ้า เจ้า งามขนาดเลย เจ้า ดูดอก ดอกงิ้วสีแดงๆ งามๆ เด้อเจ้า เข้ากับหน้าคนเก็บเลยก็เจ้า โอ้ ไป ลายเลยเนาะ งามขนาดเลย อันนี้มึงตู่จะเอาสักกี่กิโลหา ขอสักกิโล 300 ก็พอใส่นะเจ้า พวกรายวันก็ว่าเนาะ เวลาเก็บนะเจ้า เวลาเปิ้นจะกิ๋นดอกงิ้ว เปิ้นจะเก็บ แล้วก็ดึงใบนี้ออก แล้วก็เอาเม็ดมันออกเนาะ แล้วก็ดึงออกจริงเจ้า แล้วก็เอาไปตากแห้ง ตากแห้งแล้วเฮาก็จะเอาไปใส่ขนมเส้นน้ำเงี้ยวนะเจ้า เวลากิ๋น ใส่แก๋งแคไปกา เวลากิ๋นแล้วรสชาติมันเป๋นจะใดล่ะสู มันลำอะ อันมันไปกิโลละ 300 จะได้เหรอ เปิ้งสีมันแปงซะเนาะ อ้าว งามขนาดนั้น เก็บแล้ว แล้วเดี๋ยวเฮาก็จะแกะมันก่อ เฮาบ่เอาเปียกมันไปเพ้อบ้านเฮาแล้วเนาะ ขนาดนั้นเลย ดอกงิ้วเจ้า ดอกงิ้ว เจ้า สนใจก็มาเก็บได้นะเจ้า กิโลละ 300 เจ้า ต้นก็มีด้วย เอ้า มาขอดูเปิ้น งองแงง จิ้มเนาะ งองแงง ขอดูเปิ้นจิ้ม พอแล้ว อีปี้ มาเลยปี้ อีปี้ก็ก่ำลังม่วนกั๋นเก็บดอกงิ้ว มันบ่หล่นมาหื้อเฮา แต่ว่าอีปี้บ่ปีนต้นงิ้วแม่นก่อ บ่ปีนเจ้า ต้นงิ้วน่ะ บ่อยากปีน ปีนได้อยู่น่ะ ต้นงิ้วบ่หันมีหนาม บ่ บ่เอาเด้ ต้นนี้บ่มีหนามเด้อ บ่เอาเด้อ บ่ปีนก็ปีนน่ะ บ่ปีนน่ะ ก็ปีนไปกั๋นหมดแล้ว หนามมันหล่นแล้ว ก็เขายังไม่ตั้ง เอามาปอแล้วกะปี้เหย ไป อีปี้ปอแล้ว ปอแล้วเนาะ เฮาเก็บดอกงิ้ว อีกโชว์ละ เวลาตากมามันจะเป๋น โอ้ หล่นมาใหม่แหมละตะกี้นี่แหละ เป๋นดอกแห้งๆ อี้ละเจ้า อี้แล้วก็เอาอัน เอาตี้แก่นต๋ามันออกแหมเนาะ เอาขี้ต๋ามันออก นี่น่ะเจ้า นี่น่ะเจ้า แล้วก็ เนี่ย งามๆ ตี้น่ะเจ้า กิโลละ 300 อ่ะ ตากแห้งๆ ตากแห้งได้กิโล 300 บาท เดี๋ยวไปเยียะอย่างใดกิ๋นนะ เออ เปิ้นเอาไปเยียะขนมเส้นน้ำเงี้ยวน่ะเจ้า ก็ใส่แก๋งแค แก๋งแค แก๋งแค กับลาบได้ก่อจ๊ะ โอ้ มันบ่ลำกะหา บ่ลำเนาะ เออ เฮาหันสีแดงๆ เฮานึกว่าจะเอากับลาบได้ โอ้ ปะโถ โถ โถ สรุปแล้วเยียะได้ก้าขนมจีนน้ำเงี้ยว แล้วก็แก๋งแคน่ะเจ้า ใส่แก๋งบอนก็ยิ่งลำ เออ ใส่แก๋ง เวลากิ๋นรสชาติมันจะเหนียวๆ นึบๆ น่ะเจ้า เอา สนใจก็สั่งได้น่ะเจ้า กิโลละ จะขายอยู่อี้ ขายกะ มันเป๋นสตางค์ลอ เฮาบ่จิมีรายได้พิเศษหยังลอ ขายแล้วมาแบ่งกั๋นเนาะ เจ้า ก็ได้วันคนละ 150 ก็ยังดี มาได้บ่ฮู้มันจะได้กิโลนะ เนี่ย ขอดูตี้เปิ้นของอีปี้ อีปี้นี่เก็บเร็วขนาดเนาะ เร็วเจ้า ได้มาเป๋นเปิ้นแล้วเจ้า เออ หมดเปิ้นแล้วเนี่ย ขายแล้วจะได้สัก 20 บาทได้ก่อจ๊ะ แต่ว่าอันนั้นแห้งแล้วจะได้บ่ได้บ่ฮู้ไหนเนาะ เจ้า อันนี้ก็คือวิถีชีวิตของเงอะงะกับง่องแง่งเจ้า ใจ๊ช่วงเวลาว่าง ต๋อนว่างๆ นะเจ้า มาเก็บดอกงิ้วขาย ขายพ่องกิ๋นพ่องแจกเปิ้นพ่องแล้วแต่นะเจ้า เนาะ แจกเปิ้นไป สำหรับวันนี้ก็ คลิปนี้ก็จะเสนอเพียงเต้าอี้ก่อนเนาะ แล้วก็เจอกั๋นใหม่คลิปหน้านะเจ้า จะได้ก็ ฝากกดไลค์ กดแชร์ กดซับสไครบ์ ใส่ตะไคร้ ใส่ใบมะกรูดด้วยนะเจ้า เจ้า